from Nungshipi Imar Phiral. Again, I have come up with a new live today. I welcome all of you to my live. Me Tapati সিংহ নুংশিপি ইমার ফিরালেত্ত নুয়া লাইভ আহানাত আহাসু। এরে লাইভ এহানাত আবকচা বানা নুংশিল মোর বেয়াপা বেবুনি হাবিরে সম্ভাষা জানাউরি, আহিয়া যৌদিক, আমার ঠারে, ইমার ঠারে, য়ারি দিক, য়ারি শুনিক, ঠারহানরে পাল করিক, ঙাল করিক, চিন্তা করিক। আজিকার যেহান টপিকহান, ওহান এসাদে যে নিঙলে ইয়াম্পা লেরিক জানলে বিয়াদেনা হিন, ওহানেতে চালাক্ক খানি বিয়াদেনাই বালা, কনাক্ত খানি বিয়াদেনাই বালা। এহান ইলতাই আজিকার টপিকহান। মি খালকরুরি টপিক আহানলো নেকাদিন আহিং, কিন্তু বেরু মানু আইতারা হানতে মোর নিজর ঠারে গুজরিয়া থানাহান ঠিক নার। ওহানে মি টপিক এতা আকেহান করে না উলৌরি। আজিতে মি টপিক এহানলো আহেসু। এহান জবর গুরুত্বপূর্ণ য়ারিহান। কতদিন আগে বিয়াহানাত গেছিলুগাতা। তে উপির মাঝে এই কথাহান মি হুনিয়াতে মি খাং লাগে পড়লুগা হানতে মি আঙকরুরিতা, উতালেতে লেরিকতে কুম্বাগা তামকরানি কনাক্ত বিয়াইলেতে বুলিয়া। ওহানর মাঝে আমি মাতিরিতা, হাই, লেরিক নিয়াম্পা তামকরলে বিয়াদেনার ফাম নেই, উপযুক্ত মুনিশৌ না পেয়ার, ওহানেতে জবর হিনসে, তের জিলকুনি এসাদে বিয়াদেনা নুয়ারিয়া হিন পেয়াসে। এসাদে কথাহান মাতলতা। তে উপেত মি কুপ করে খালকরুরি, এ কথাহান হাইহানতে হাইহান জবর এহান গুরুত্বপূর্ণ কথাহান। এ কথাহান কুম্বাগাত্ত উঠেসে ওই য়ারিহান। আকরুম মোর এপেইত, আমার শিলচরত্ত বুজন দুগা, তিনগা আহাসিলাতা। আহাসিলা উপে তানু এরে য়ারিহান উঠাসিলা। উঠিয়াতে মাত্তারাতা যে, হাই, আগেতে নিয়াম্পা লেরিক জানলা মুনি মানুয়ে উপে সাত হবা কইনা আগো চেয়া খানি কম জানতারা আগো বিয়া করলা। তে এবাকা উল্টাহান অনাত পড়িল, মাত্তারাতা তানু, উল্টাহান অনাত পড়িল। কিয়া বুললে আজিকালিতে জেলেইশৌ নিয়াম জিঙে আইতারা, হানতে আমি মাতিয়ারতা, নিঙলতা খানি ইয়াম লেরিক জানলো, চাকরি করলো, চাকরি না করেসে মানু আগরে বিয়া করিয়া উসাদে ইয়া থানা নাই, কিহানতে করানি, এসাদে করিয়া তানু মাতলা। এ কথাহানু মি হুনলু, হুনিয়া খালকরলু, এরে কালি পরু গিয়া যেহান কথাহান হুনলু, এহান হুনিয়াও মোরতা চিন্তাহান ভিতরে ভিতরে অসেগা। তে ওহানর কাতে মি আজি লাইভে এরে য়ারিহানলো আহাসুতা, আহিয়া যৌদিক, এ কথাহানলো গুজুরিক, এ য়ারিহান কতিহান কিতা হাইহান, নাগইহান, নাগইহান অইতে পারে, হাইহান অইতে পারে, বা দোহানও অইতে পারে। কিসাদে করি এহানর সমাধান আহান আমি নিকালা পারতাঙাইতা, এহানলো খালকরিক। মোরতা উসাদেই আহান মনহানাত হমিয়াতে আজি টপিকহান মি এহানে দেসুতা যে ইয়াম্পা লেরিক জানলে বিয়াদেনা হিন হানতে খানি কনাক্ত, খানি কম লেরিক তামকরুইয়া নিঙলরে বিয়াদেনা। এহানাত অন্য মানু কিতা মাত্তাই মাতে নুয়ারতৌ। এপেইত মি দুহান কথা মাতেসু, আহান ইলতাই নিয়াম্পা লেরিক জানলু, চাকরি করলু, খানি কম লেরিক জানেসে মানু আগরে বিয়াদেনার কথাহান। আমার সুন্দর কাকিমা। মহিমা, তুমি এসছো? ভালো আছো? এখন শরীর ভালো আছে? ধন্যবাদ যুক্ত হওয়ার জন্য আর এত সুন্দর কমেন্টের জন্য। বাড়ি চলে এসেছেন? হ্যাঁ, বাড়িতে চলে এসেছি। আমি কবে আসলাম? কাল, পরশু। পরশু আমি এসছি। পরশু দিন এরকম সময়ে এসে পৌঁছেছি। তারপর কালকেও লাইভ করেছি আমি, একটু রাতে করেছি। হ্যাঁ কাকিমা, একটু ভালো আছি। হ্যাঁ, জ্বর খুব আমার। এখনো আছে কি জ্বর? এখনো জ্বর আছে কি? আমি তাই ভাবছি। খুব কিউট লাগছে। এখানে ঠান্ডা গো, তাই একটা শল নিয়ে আমি বসে গেছি। শল, পায়ে মোজা সব পরে বসেছি, উপায় নেই, ঠান্ডা আছে। আজকে বিয়ে বাড়িও আছে, তো সন্ধ্যের দিকে যাব বিয়ে বাড়ি। তো ভাবলাম না, এখন এই লাইভটা একটু করে নিই, কারণ কালকে আমাকে জিজ্ঞেস করেছে আপনি কখন আসবেন। বাংলাদেশ থেকে একজন যুক্ত হন, আমার কয়েকজনই আসেন, তার মধ্যে একজন জিজ্ঞেস করেছে আমাকে, বলছে, কাল কবে, কখন আসবেন? তো তার নাম হচ্ছে পারভিন সুলতানা। তো যাই হোক, তা আমি বললাম, "কলকাতা আসুন আবার।" সত্যি তাই। তা আমি বললাম যে, কালকে ধরো 4টের দিকে যুক্ত হব, কালকে বিয়ে বাড়ি আছে। তা আজকে বিয়ে বাড়ি আছে গো, যেতে হবে। এ কদিন যে যা বিয়ে, এখানে বিয়ে, ওখানে বিয়ে, আমি ছিলাম না, তোমার কাকু একাই খুব মানে দৌড়ে দৌড়ে গেছেন। তে সব বাড়িতেই যেতে লাগে, সব বিয়ে বাড়িতেই। তো আজ আপনার ও বিয়ে বাড়ি? হ্যাঁ, তো এ কদিন খালি বিয়ে। আজকে বিয়ে আছে, 30 তারিখ বিয়ে আছে, একদম 5 তারিখ বিয়ে। 5 তারিখের বিয়ে তো একদিন না, মানে একদম নিজের ছেলের মতো। তো ওইখানে তো বেশ 2-3 দিন যেতে হবে, 3 দিন যেতে হবে ওর বাড়িতে। ওই আশীর্বাদের দিন যেতে হবে। এরা জুরুন বলে, তুমি শুনেছো কিনা জানি না, আশীর্বাদকে এখানে জুরুন বলা হয়। তারপর বিয়ে, তারপর পার্টি। তো 3 দিন যেতে হবে। তো মানে অনেক যাওয়া। তো ভাবলাম না, একটু করে বসি, একটু সময় হলো কথা বলি, তাই আসছি আর কি। তো বলো, তোমার শরীরে এখনো জ্বর আছে? জ্বরের কথা শুনে তো আমার দাদা ফ্রেন্ডের আজ রিসেপশন। আচ্ছা, ফ্রেন্ডের রিসেপশন, তা তুমি যাবে না? জ্বরটা কেন আছে? আসলে ইনফেকশনটা আছে বলে নাকি জানি না, ভেতরে কিছু ইনফেকশন থাকলে জ্বর হয়। আজ আমারও বিয়ে বাড়ি। হ্যাঁ, সবারই গো অনেক বিয়ে বাড়ি এখানে, এখানে সবাই। আমি আসার আগে তো একদম তোমার কাকু একাই গেছে। এসে দেখি টেবিল জুড়ে বিয়ে বাড়ির কার্ড। হ্যাঁ ম্যাম, ইনফেকশনের জন্য। হ্যাঁ, তাই বলছি, যদি ভেতরে ইনফেকশন থাকে তাহলে জ্বর হয়। হ্যাঁ, কি যে হচ্ছে, ভালোই হচ্ছে না দেখি। ডক্টর বলল যা কিছুদিন, আচ্ছা, জ্বরটা কিছুদিন থাকবে। হ্যাঁ, হ্যাঁ, তাই। ঠান্ডা কেমন? ঠান্ডা আছে গো বেশ। কাল অত বেশি ছিল না, আজকে বেশি, বেশ ঠান্ডা। বলছি না, আমি চাদর গায়ে দিয়েছি, পায়ে মোজা পরেছি, তথাপিও যেন একটু একটু ঠান্ডা। তো এই সময়ে এত ঠান্ডা যদি হয়, রাতে তো আরো ঠান্ডা হবে। বিয়ে বাড়িতে ঠান্ডা হবে, একদম পুরো পরে যেতে হবে, নালে সমস্যা আছে। এখানে খুব ঠান্ডা। আচ্ছা, কলকাতায় আগে ঠান্ডা হতো না, এখন ঠান্ডা হচ্ছে। আমারও পায়ে খুব ঠান্ডা লাগে কাকিমা। হ্যাঁ, আমারও তাই। আমার যদি পা গরম হয়ে আছে, তাহলে আমার একদম শান্তি। তো আমি তো দুখানা মোজা পরি, ওর জন্য ডাবল মোজা পায়ে দিই ঠান্ডা বেশি হলে, তাহলে একদম পা গরম হয়ে থাকে, আর চিন্তা থাকে না। হ্যাঁ, সেটাই, আমারও তাই, পা একদম। হ্যাঁ, আমি দুখানা পরি, কলকাতা আসুন আবার, হ্যাঁ, সত্যি। হ্যাঁ, দেখা হবে, তাই। জানি না কবে আবার আসা হয়। ওইটাই তো, চট করে আসি বললে আসা হয় না, অনেক কিছু ভেবে চিন্তে মিলিয়ে অনেক অঙ্ক মিলাতে হয়, তারপরে যাওয়া। জানি না কি হয়, কখন হয়। হ্যাঁ, তোমাকে ভীষণ দেখতে ইচ্ছে করে। কিছু লোক আছে আমার খুব আপন এখানে, তুমি, তারপর আর কিছু আছে, তো হ্যাঁ, দেখতে ইচ্ছে করে। আর আমাকে ওই ভাষা শেখানোর জন্য সবাই ধরেছে। আমি তো এই ইয়ে করি, লাইভটা করি। হ্যাঁ ম্যাম, দেখা হবে একদিন। হ্যাঁ, দেখা হবে। লাইভটা করি, তারপরে আবার অন্যান্য কাজ থাকে, এগুলো করি। তো ভাষা শেখানো একদম বন্ধ হয়ে আছে। তো সবাই ধরেছে এখন আমাকে, "ভাষা শেখাও, ভাষা শেখাও" একদম। আমি ওই ভিডিওগুলো এখন কম করছি। হ্যাঁ ম্যাম, দেখা হবে একদিন। হ্যাঁ, হ্যাঁ, দেখা হবে। তার মানে কি, ভীষণ দৌড়াদৌড়িও হচ্ছে, তো সময়ও বেশি পাচ্ছি না। তো এই ভাষা শেখানোর ভিডিও একদম কমে গেছে। তো ভিডিও দেওয়াই কমে গেছে আমার। একটা দুটো দিই, তো সবাই খুব ধরেছে। হ্যাঁ, জানি। তো দৌড়াদৌড়ি ভীষণ, সময় নেই। তো ভিডিও জমে পড়ে আছে, অনেকগুলো ভিডিও আছে করার। তো ওইগুলো এডিট করতে প্রচুর সময় লাগছে। তো এই আরো ওই ওই করে করে আমার ভিডিও দেওয়া হচ্ছে না। আর এগুলো দিলে পরে আমি ওই রেগুলার ভিডিও যেগুলো, মানে, let's learn Bishnupriya মণিপুরী, এগুলো দেব। আচ্ছা কাকিমা, ইউটিউব কি আপনাকে পেমেন্ট করে? না, মহিমা, অ্যাকচুয়ালি কি হয়েছে, আমার ওয়াচ টাইম এখনো হয়নি। ওয়াচ টাইমটা হতে লাগবে তো। আমার সাবস্ক্রাইবার হয়েছে অনেক, কিন্তু ওয়াচ টাইম এখনো হয়নি। আমি যে রেগুলার ভিডিও দিই না, আর লাইভটাও তো রেগুলার করছি না। কিছুদিন আগে তো আমি 4-5 দিন একদম টোটালি বন্ধ। দৌড়াদৌড়ি ছিল খুব, আর সব জায়গায় বসে লাইভও করা যায় না। তো ওরকম হয়ে আমার ওয়াচ টাইম কমে যায় ওরকম হলে, জানো তো, ওইটাই হচ্ছে সমস্যা। ওয়াচ টাইম তো 4000 ঘন্টা, 4000 ঘন্টা আমার। হ্যাঁ, সেটাই, ওই কথাই আর কি। তো ওর জন্য বলছি তোমাকে যে তোমার এই সাবস্ক্রাইবারের সঙ্গে সঙ্গে তুমি লাইভটা করো। লাইভটা করলে ওয়াচ টাইমটা একটু একটু বাড়তে থাকে, বুঝতে পেরেছ? তো ভিডিও দাও, লাইভ করো, তারপরে সাবস্ক্রাইবারও বাড়বে, সঙ্গে ওয়াচ টাইম বাড়বে, ঠিক আছে? ওইটাই আর কি। তো আমার মানে হচ্ছে না, ভিডিও দেওয়া হচ্ছে না। আমি যদি এই লাইভগুলো করি, তো ভিডিও দেওয়ার সময় পাই না। আমার অন্যান্য কাজও তো থাকে। হ্যাঁ, দেখলাম ম্যাম। হ্যাঁ ma'am, next Monday দিয়ে করব। আচ্ছা, আচ্ছা, তুমি আরম্ভ করো। তার মানে কি, একসঙ্গে দুটো বাড়বে। আমি তখন অত বেশি বুঝতাম না, আগে জানতাম না এই কথাটা। যদিও আমার লাইভের সুবিধা ছিল অনেক আগেই, তা আমি না ভাবতাম কি, এই 1000 সাবস্ক্রাইবার হয়ে যাক, তারপরে লাইভ করব। হ্যাঁ, একটু শরীরটা ঠিক হোক। হ্যাঁ, শরীরটা ঠিক হোক, তারপরে তুমি পাশাপাশি, মানে, আমি যা ভুল করেছি যাতে তুমি ওটা না করো আর কি। আমি ভাবতাম কি, 1000 সাবস্ক্রাইবার হয়ে যাক, তারপরে আমি লাইভ করব। যদিও এই 50-60টা হলেই লাইভ করার সুযোগ আসে, কিন্তু আমি তখন করতাম না। ভাবতাম এরকম যে, পরে এখন বুঝতে পারছি যে না, দুটো কাজ একসঙ্গে হলে ভালো ছিল। তো যাই হোক, সময় চলে গেছে, এখন একটু একটু লাইভটাও করছি। আর হ্যাঁ, হ্যাঁ ম্যাম, ইউটিউব স্টুডিওসটা দেখে নেবেন। হ্যাঁ, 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 ওইটা আছে আমার ইউটিউব স্টুডিওটা। ওইটা আছে, ওইটা দেখছি, ওইটা দেখে আমি বুঝতে পারছি যে আমার এই ইয়েটা হচ্ছে কম, কি, ওয়াচ টাইমটা কম। আর ওয়াচ টাইমটা কি করে বাড়বে আমি ওটা বুঝতে পারছি থিওরিটিক্যালি। কিন্তু ওইটা কাজে লাগাতে পারছি না। ধরো, একসঙ্গে যদি আমি এই যে ইয়ে করছি, লাইভ করছি, সঙ্গে আবার আমি ওই মানে ভিডিওগুলো ডেইলি আপলোড করছি, তাহলে কিন্তু ওয়াচ টাইম একদম উপরে যাবে। হ্যাঁ, তোমাকে তাই বলছি, তোমার অবশ্য শরীরটা এখন ঠিক না, শরীরটা ঠিক হোক একটু, তাহলে তুমি না দুটো কাজ পাশাপাশি করবে, একটা হচ্ছে লাইভ করা, আর একটা হচ্ছে ভিডিও দেওয়া, দুটো পাশাপাশি করবে, তাহলে ওয়াচ টাইম বেড়ে যায়। তোমার কি শর্ট চ্যানেল না লং, মানে short video channel না long video channel? আমি তো শর্টটাই বেশি দেখেছি তোমার, লং ভিডিও তো একটাও দেখিনি। শর্টগুলোই আমার চোখে পড়েছে, ওইগুলোই দেখেছি। আচ্ছা, বোথ। বোথ যদি হয়, তাহলে তুমি না লং ভিডিওগুলো একটু বেশি করে দেবে, তাহলে তোমার ওয়াচ টাইম বাড়বে। বুঝতে পেরেছ? Long video receive অনেক। হ্যাঁ, হ্যাঁ। Long video recipe অনেক আছে। হ্যাঁ, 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 হ্যাঁ। হ্যাঁ, ম্যাম। হ্যাঁ, বুঝতে পেরেছি। তো তুমি না লং ভিডিওর, ধরো কমে 8 minute, 8 minute, 10 minute, ওরকম। ঠিক আছে? তো তাহলে না ওয়াচ টাইম চ্যানেলেও আছে অনেক আপলোড। আচ্ছা, আচ্ছা, ঠিক আছে, আমি দেখবো, একদিন যাব। তো যাই হোক, তো আমি না তোমার শর্টগুলো দেখেছি, শর্টগুলো তাড়াতাড়ি চলে আসে তো, আর চোখের সামনে ওগুলোই আসে, ছট করে চলে আসে, তো ওইগুলোই আমি দেখেছি। লং ভিডিওগুলো চোখে পড়েনি, আমি দেখবো লং ভিডিও গিয়ে, তারপরে long video type করলে তবে আসবে। শর্ট ভিডিওগুলো চট করে চোখে, মানে, চলে আসে তো, তাই ওইগুলোই দেখা হয়। তো যাই হোক, তাহলে না তোমার ওয়াচ টাইম বাড়বে। আমি ওইটা বলছি আর কি, যেন আমি যেটা ভুল করেছি ওটা যেন তুমি না করো। আমি না বুঝতে পারিনি তখন। ওই ভিডিও দেওয়ার সঙ্গে সঙ্গে যদি আমি এই লাইভগুলো করতাম একটু একটু করে, তাহলে কিন্তু আমার ওয়াচ টাইম হয়েই যেত এতদিনে। আমি বুঝতে পারিনি তখন। বুঝতে পেরেছ? তো ওর জন্য তোমাকে বলি যে তুমি মানে এই ওয়াচ টাইমটাও দরকার তো, এই সাবস্ক্রাইবের সঙ্গে সঙ্গে ওয়াচ টাইমটাও দরকার, দুটো একসঙ্গে হতে হবে। তো ওইটা করার জন্য, হ্যাঁ, সেটাই, আমিও জানতাম না ফার্স্টে। হ্যাঁ, তোমরা তো তথাপি অনেক জানো, আমি তো এতদিন পরে, আমার তো 3 বছর হয়ে গেছে, 4 বছর রানিং, তা এখন আমি জানতে পেরেছি যে দুটো একসঙ্গে করলে দুটো একসঙ্গে বাড়ে, ওইটা জানতাম না আগে। তো যাই হোক, এখন করছি। এখন আবার এদিকে করতে গিয়ে আবার ওই ভিডিও দেওয়া একটু কমে গেছে। আমি দেব, আমি ওই একটা লম্বা ভিডিও আছে অনেক, তো ওই ভিডিওটা এডিট করতে বেশ সময় লাগছে। তো ওইটা আরও একদিনের মতো সময় লাগবে। তার মধ্যে এই সামাজিক সম্পর্ক, না, না, হয়ে যাবে। হ্যাঁ, হবে, কিছু না। বলছি আর কি কথাটা যে, অ্যাকচুয়ালি ভুল করেই তো শেখা হয়। তো আমি ভুল করেছি, ওর থেকে তো তুমি যেন ভুল না করো আর কি। এডিট কি আপনি করেন? হ্যাঁ, এডিটটা আমি করি। তো এডিট করতে গিয়ে আমার মানে অনেক সময় লেগে যাচ্ছে আর কি, কারণ এই বিভিন্ন কথা আছে ওইখানে, আর ভিডিওটা একটু লম্বা, তো ওইটা মানে আগে দিতে হবে। যাদের ভিডিও, ওরা মানে ভীষণ তাড়া দিচ্ছে, বলছে, "তাড়াতাড়ি করো, তাড়াতাড়ি দাও।" হ্যাঁ, একদম ভুল করলেই তো, হ্যাঁ, একদম ভুল করলেই তো লোকে শিখে। হ্যাঁ, ঠিক, ঠিক। আমারও মানে ওই হয়েছে আর কি। তো আমি যেটা শিখেছি, এটা তোমরা যাতে সেই ভুলটা না করো, ওর জন্য আমি বলি কথাটা যে, না, তোমরা এটা দুটো একসঙ্গে করো, তাহলে না দুটো বাড়বে। একসঙ্গে। মানে, ওয়াচ টাইমটাও বাড়বে, তারপরে এই সাবস্ক্রাইবারও বাড়বে, ওইটা ভালো আর কি। তো যাই হোক, ভালো লাগলো তোমার। শরীরটা তুমি ঠিক করো মহিমা, শরীরটা ঠিক করো, খাওয়াটা ভালো করে খাবে, নিজেকে যত্ন করবে। খাওয়াটা তো খেতে হবে বলো। জানি না তোমার খাওয়া কি হচ্ছে, চিন্তা হয় সবার জন্য। দেখো, খাওয়াটা খাবে, জলটা ভালো করে খাবে, ওষুধপত্র খাবে, ঠিক তো রাখতেই হবে শরীরকে। শরীর ঠিক থাকলেই তো কাজ করবে বলো। Lunch complete? হ্যাঁ, লাঞ্চ কমপ্লিট হয়ে গেছে। লাঞ্চ কমপ্লিট করে একটু বসেছি, তারপরে এসে, মেয়ের বিয়ে বাড়ির জন্য একটা শাড়ি কেনা হয়েছে, ওইটা আমি পাড় লাগাচ্ছিলাম, পাড় বসাচ্ছিলাম, ওইটাকে সেলাই করতে দেব। পাড়টা আমি নিজের হাতে লাগালে ভালো পাই, তো লাগাচ্ছিলাম। আপনি কেমন আছেন দিদি? আর স্যার কেমন আছে? হ্যাঁ, ভালো আছি মহিমা, আমি ভালো আছি। দিদি, জানি না, একটা বিয়ে বাড়ি আছে, পারবে কিনা জানি না, মানে আমাদের খুব নিজেদের, তো ছেলের বিয়ে, মানে ওর এক ছাত্র, তার বিয়ে, তো মানে তোমার কাকুর এক ছাত্র, তার বিয়ে, তো জানি না আসতে পারবে কিনা। ছুটি পেলে বা অন্যান্য কাজ যদি না থাকে, তবে জানি না পারবে কিনা। তথাপি যদি পারে, আসবে। ওর জন্য বাবা একখানা শাড়ি কিনে দিয়েছে, ওইগুলো সেলাই করা ঠরা এগুলো আর কি। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠারহান পালকরি আহো, আহো, আহো। পুলই খাবি। Suhana, welcome. Welcome to my live. Wow. Thank you. য়ারি হুনি, য়ারি দি, আহো, আহো। য়ারি হুনিয়া, য়ারি দিয়া ইমার ঠার পালকরিক আহো, আহো, আহো। পুলই খাবি য়ারি হুনি, য়ারি দি আহো, আহো। পুলই খাবি। বিবুলা অয়া থাইলাং কিয়া, নিজর কথা পাহুরিয়া ঠারহান নেইলে অইতই কিহান। খালকরিয়া চেই হাবিহানে, ঠারহান নেইলে অইতই কিহান। খালকরিয়া চেই হাবিহানে, আহো, আহো, পুলই খাবি। য়ারি হুনি, য়ারি দি, আহো, আহো, পুলই খাবি। য়ারি হুনিয়া, য়ারি দিয়া, ইমার ঠার পালকরিক আহো, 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 পুলই খাবি। Thank you everybody for joining here. মহিমা, ধন্যবাদ জানাই। মহিমা দারুণ বলছে, অনেক অনেক ভালোবাসা দিচ্ছে। তোমাকেও অনেক ভালোবাসা দিই আমি, অনেক অনেক আদর মহিমা, খুব ভালো থেকো। ধন্যবাদ জানাই তোমাকে। আর যারা যারা আমার এই লাইভে এসে যুক্ত হয়েছেন, সবাইকেও ধন্যবাদ জানাচ্ছি। আসুন, আমরা একসঙ্গে বসে কথা বলি। কুঙ্গ কুঙ্গ আহেসি মাতে নুয়ারলু। আজি মি কবিতাহান থিকরিয়া হুনুই। কবিতাহানর লেখকগ ইলতাই সুভাষ চন্দ্র সিংহ। তা কবিতার লেরিক আহান দিয়া পেঠাসে। সুভাষ চন্দ্র সিংহ ইলতাই শিক্ষক আগো আছিল, তা আমার সমাজর জবর সক্রিয় কর্মী আগো, সমাজ সেবাদারী আগো, সমাজর সেবাদারী আগো। মি দাদা বুলিয়া ডাহুরি, সুভাষ চন্দ্র সিংহ। দাদার কবিতার লেরিক আহান, মি কবি ভিখারি। এরে কবিতার লেরিক আহান মি পাকরিয়া আসুতা, আজি দিদিন অইল মি কবিতার লেরিক আহান পাসুতা। পয়লাকার কবিতাহানি এহান, মি কবি ভিখারি। তো এপেত্ত এরে কবিতাহান মরতা জবর হবা লাগেসে, তো মি এহান পাকরিয়া আজি থিকরিয়া মোর লাইভে হুনুই। কুঙ্গ কুঙ্গ আমার মানু আসো, মাতে নুয়ারতৌ, কিন্তু পিছেদে যেগইও চেইলে এরে কবিতাহান তুমি হুনে পারতারাই। কবিতাহানর নাংহান মি কবি ভিখারি। মি কবি ভিখারি, লেরিক লিখিয়া থানা মনাউরি। মনহান থাইলেও কলমগই মাতের অইলে তাতি ভিখারি। আজি কবি অইলা হুদালা, লেরিক লিখিয়া খুত্তলে দিতারা। লনাতে দূরেই নাও পাকরতারা। হে দরদি, কিতা অইলাইতা? লেরিকে প্রাণ, লেরিকে জ্ঞান, হাবিয়ে পাকরিয়া দেহুয়েই সম্মান। কাটানি জনম বুবার সমান, যেগই নাদের গ্রন্থর সম্মান। সাহিত্যর ভাণ্ডারে দিয়া ধন, কবির আশা পুরেইতে না করিও কৃপণ। কবিতার হৃদিত থইতেগা স্মৃতি, অইলুতা আজি উদাসী। অয়াউ থাইং মি কবি ভিখারি। এমন হবা করে দাদাগিরকে কবিতাহান লেংকরেসে। পাকরিয়া মি জবর হবা পেলু হানতে আজি মি হাবির লগে বাটন দৌরিতা। Those who are on top, please come down and comment me. Hello. Hello. আজিকার যেহান মি টপিকহান এপে টাইটেলে দেসু, ওহান লই আলোচনাহান করেসিলুগো। আমার মানু তে এপে আগো না দেহেসু, আরাক মোর এরে নুংশিপি ইমার ফিরালর পরিবার এহানর সদস্য আগো আহিলি, তেই কলিকাতাত্ত আহিলিগো, মহিমা বুলিয়া, তেই আইয়া মোর লগে বাক্কা য়ারি দিয়া গেলিগা। ওহানেতে মোর কথাহান মি বন্ধ করিয়া, তেইর লগে খানি গুজুরেসিলু। তো এহান আজিকার যেহান টপিকহান, ওহান আসিলতা, নিঙলে নিয়াম লেরিক জানলে বিয়া দেনা হিন হানতে তানুরে খানি কনাকত্ত বিয়া দেনা থক। নিয়াম লেরিক তামকরানিহান দরকার নেই। এসাদে কথাহান আজিকালি মি হুনুরি, ওহানেতে ওহানর গজেই আলোচনাহান করেসিলুগো। তো এহান কতিহান যুক্তিপূর্ণ, হমা জানেইলে খুড়ি, হিমাংশু মি তর কা বাসে আসুগো। আজিকার টপিকহান তি দেহে থাইবে টাইটেলে, যে নিঙলে ইয়ামপা লেরিক জানলে, nice topic for discussion, high. তো এহান আমার মানু নাইলে তে হিনইতই, ওহানকা মি অকরেসিলুগো, পিছে তে মহিমা আহিলি, মহিমা কলকাতাত্ত আহিলিগো, তেই। তেই আইয়া য়ারিখানি দিয়া গেলিগা। তে মি বারো য়ারিহান অকরেসুতা। এহান জবর, মানে, গুরুত্বপূর্ণ টপিকহান এহান অসেগো। মি কালি পরি বিয়াহানাত গিয়া এহান হুনুরিগাতা। আগেত্তই হুনেসু, তার গজে একদম আগই আমার বেয়াপা আগই মাতেরিতা, নিঙলে তারে খানি চালাক করে বিয়া দিলেই হবা। তে মি হুয়ান হুনিয়াতে মাতুরি, নিঙলরে চালাক করে বিয়া দিলেতে, লেরিকতে কুম্বাগা তামকরতাই বুলিয়া মাতুরিতা। Almost all women desire a man, either their equivalent or someone better than them. High, আমি প্যাট্রিয়ার্কাল সোসাইটি নাই। Their equivalent or someone better than them. High, আমি প্যাট্রিয়ার্কাল সোসাইটি থায়ার হানতে আমি এহান আমি অ্যাকসেপ্ট করে বেলাসি য়ারিহান। হানতে এহানাত এবাকা উল্টাহান মাত্রা হানতে জবর হিনসেগো হিমাংশু। মানে, এবাকাতে এহান ডাঙর সমস্যাহান। যে নিঙলে ইয়ামপা লেরিক তামকরলে বিয়া দেনা নুয়ারতারাই। হানতে কম খানি মানি হান তামকরলে লমইল। এহান মর আমলত মাত্তারা হান হারপাসত হিমাংশু। মি যেবাকা তামকরিয়া আসিলু, ওপেই এমএ হান পাস করলু, আক্রম এমএ পাস করেসু। সেকেন্ড টাইম, মানে মি এমএ পরীক্ষা দেনা যাউরিগাতা me, unfortunately, in our community, we do not have too many men who are really good on the professional side and look as well. এমন ইন্টারেস্টিং টপিকহান এহান আমার কাছে বুলিয়া। তো, এহান মানে, কিহান মাত্তু মি? মরে মি লেরিক তামকরা যেতে এহান মাতলাগো, হিমাংশু। মি পয়লা এমএ পাস করলু। তার পিছেদে মোর সাবজেক্টহান political science, me political science MA করিয়া আহিয়াতে, মি চাকরি নাপাসু হানতে বারো হিস্ট্রি লকরা যাউরিগাতা। ওপেইত মানে পঙ্কজ, প্রণাম ma'am, like done. Thank you, Pankaj. Pankaj said hi, hi. তো হিমাংশু হুনরতা য়ারিহান। এমন ইন্টারেস্টিং কথাহান মোর জীবনলো মি দেসুহান এহান। মোরে তামকরানি নাত্তারা। নাত্তারা মানে মোর ইমা বাবাই নাগই। ইমা বাবাই দিতারা। মানে বাকি মোর সম্পর্কর দাদাগাছিয়ে। হে তি ইয়াম না তামকরি পিছেদে দামান পানা হিনপি দাঙাই। হাই খুড়ি, হুনুরি। ইংলিশলো মাত। ওরে দেখলে তা আমি আমার ঠারহান মাতি বুলতে তি ইংলিশলো মাত বুলর। হাই। তানু আসে হানতে না। হাই ওয়ান নাই। कैसे हो आप? All good, ma'am. Yeah, I'm fine. Thank you, Pankaj. How are you? Good. After a long time. Nice to meet you today. Really happy to see you again, ma'am. Thank you. Even me. I'm happy to see you. Please continue. Family? Okay, yeah. All are good. No problem till now. Everybody is enjoying. Always pray for you, ma'am. Thank you, Pankaj. Stay happy and enjoy your retirement life. Yeah, that's true. I'm enjoying. খুড়িমাত বাসিয়া থাইলাং। হায়। তা বারো অন্য আহান মাতরানতে তার লগে গুজরুরিতা। ওহান খানি হিনো পড়েরগা। হায়, তা গেলগা পাউরি। বিতে মোর আমার ঠারহানে মাতানি মনাউরি হারপেইলেতা। হিমাংশু। তানু আমার ঠারহান হুনকা, এহান মোর মনান। অনেকে ইয়াম গুজরানি মনাউরি, অন্য ঠার। কিন্তু উপায় নেই, মানু দায়িত্ব হানতে মোরতা গুজরানি লাগে। মাত মাত খুড়ি, হায়। তো, মি যেবাকা second time MA দেনা যাউরিগা, মোর দাদাগাছির আপত্তি যে, হ্যাঁ, তি এসাদে না করি, তি তোরে বিয়া দেনা নোয়ারতাঙাই আমি। মি মাতুরি, চিন্তা না করিও, me MA pass করেছু হানতে কিহান অসে, me BA pass আগরেও বিয়া করতৌ, মোরতা, ওহানলো মোরতা কোনো প্রবলেম নেই। এতা বুলিয়াতে মি গেলুগা তামকরাত। গিয়া তামকরি আহিলু। আহানির পিছেদে মি, মানে, I was just waiting for my government service, okay? তো মি খালকরলু না, গভর্নমেন্ট সার্ভিস, বছর আহান গড়া আছিলু মি। চিন্তা না করিও, সমঝ আয়া। সমঝ আয়া, আচ্ছা। চিন্তা না করিও, সমঝ আয়া। হ্যাঁ। Actually, I was, what to say, sharing my life experience, okay? Actually, I wanted to study more and more, but my parents were with me, no problem. But some of my relatives, my elder brothers and all, no, not my own elder brothers, but some relatives, okay, they didn't want me to study more and more, okay? They were telling, "No, we'll not find educated Jamai Babu." Do you know Jamai Babu? Okay. "We'll not find your husband like you, like so much educated person." They're against of me, okay? So that's what I'm just sharing with Himangshu. Do you know Himangshu? He's from Silchar. Himangshu was asking a question, so I was just sharing my life experience. Then I went to study more and, মানে, I did MA two times, okay? So first time I did MA, then no problem. But second time when I went to do my MA, so my relatives were against me. "No, you cannot go." In that way, they were not supporting me, okay? So my parents were with me. My uncle was with me. My parents were with me. My teachers were with me, but not my relatives, okay? So I studied. I studied and came back, then got married also. Luckily, I found my husband. He was at that time doctorate. He did his PhD. So all my relatives were happy to see me and my husband. That's what I'm just sharing with him. It's a big problem in society that if the girl is educated, more and more educated, Then it's very difficult to find a husband, educated husband. So some people are saying that girls should not, what to say, should not be so much educated. Just graduation, they should do just graduation, that's enough. No need to do this and that, officers, engineers, doctors, no need to do, girls, okay? That's what in these days I'm just listening about that, because they will not get their husband, educated husband. That's the thing, okay? That's the problem. So my topic is, today's topic is that. So, is it true? It should be like that? The girls should not study more and more, should not be educated, highly educated. That's what I'm just talking about with Himangshu. So most girls do not like someone who is not better than them. Yeah, that's true. Himangshu is sharing his opinion. And one more is Himangshu is saying the rationale is simple. A woman's love comes from respect, and women respect someone who is better than them. That is true, Himangshu. Actually, everybody, not only women, if anybody has qualities, everybody respects them. That's true. মহিমা, তুমি আবার এসছো। Thank you for joining today's discussion. আমরা ডিসকাশন করছিলাম একটা বিষয় নিয়ে, তুমি এসছো, ভালো হয়েছে। সো, হিমাংশু, can you hear me? হ্যাঁ ম্যাম, আছি আমি। আচ্ছা, আচ্ছা, ঠিক আছে। Himangshu, can you hear me? I found the topic to be interesting, started thinking deeply about it since 2021. Yeah. Pankaj is loving this topic. I had to, I had no option. Yeah. So I'm just thinking about this matter, this topic, no? Women, relationships and dating. So many things are there to share with everybody. Actually, life is not so easy. So there are so many things to be corrected. I think so. My father wanted me to think about it when I was 23, but I was too focused on studying then. Yeah. Everybody, not only men, not only women, everybody should study, everybody should have qualities, everybody should develop their personalities till the end, till the fullest extent, I think. Everybody should develop their personalities to the fullest extent, because it's their rights. মহিমা লাভ দিচ্ছে, ভালো পাচ্ছে টপিকটা। Thank you. আমার তো ওরকম মনে হয় যে সবার নিজের নিজের কোয়ালিটি আছে, ভেতরের কোয়ালিটি ডেভেলপ করা আমাদের নিজেদের দায়িত্ব। I have found the Marwari's concept of really marriage to be fascinating. It looks shallow from outside, but it has some long-term benefits. Actually, there are so many, what to say, there are so many opinions, no? So it depends upon your, what to say, it depends upon you, I'll say. It depends upon your thought process, I think. Puja Bera. Hello. Yeah, welcome, Pooja, to my channel, to my live. Thank you for joining. Kolkata থেকে বলছি। আচ্ছা, পূজা, ওয়েলকাম। হ্যাঁ, কলকাতার অনেকে, এই মহিমা আছে কলকাতার। কলকাতা ডানলপের কাছে মহিমা। I was against early marriage for a long time till I turned 30. Yeah. And what about your opinion at present? What is your opinion at present? But ম্যানও বলছে যা লুকস ম্যাটার করে মেয়েদের, বাট সেটা না, সব মেয়েরা সেম হয় না। আমার হবু হাজব্যান্ডকে তারও ভয়েস শুনে আমি প্রেম, লুকস ম্যাটার করে না। হ্যাঁ, হ্যাঁ, এটা ঠিক, এটা ঠিক। আমি আছি। ঠিক আছে, মহিমা। I'm asking Himanshu, what is your opinion at present? Early marriage should be there or not? Marriage in 20s is not bad if done with right intentions, it will be fruitful. People wait too much to find the perfect partner. Yeah, that's your opinion. Pankaj চলে গেছে বোধহয়। But they should rather focus on putting efforts into making their relationship, marriage fruitful. হ্যাঁ। But it's not easy to do that, Himanshu. It's not so easy to do that. মহিমা আছে, মহিমা ভালোবাসছে টপিকটা। That's where wisdom comes into play, and wisdom comes with experience. হ্যাঁ, হায়হান, কিন্তু অত সুজা নাগই হিমাংশু হারপেইলে, তে যেহান মাতর ঔহান করানি। Actually, after getting married, we have so many responsibilities. So it's not so easy to do our responsibilities and to develop our personalities together. It's not so easy. হ্যাঁ ম্যাম, অনেক কষ্ট করতে হয় একটা রিলেশনশিপকে, হ্যাঁ, রক্ষা আর বিয়ে করার জন্য বোথ পার্টনার্সদের এফোর্ট করতে হয়। হ্যাঁ, এটা ঠিক, এটা ঠিক। এটা ঠিক, অনেক কষ্ট। বললাম তো, লাইফটা এত সোজা না, এত সোজা না। অনেক কিছু বুঝতে হয় একজন অপরকে। একসঙ্গে থাকতে হলে অনেক কিছু ছাড়তেও হয়, রাখতেও হয়। দুটো দিয়েই একসঙ্গে এগিয়ে যাওয়া। আজকে আমাদের টপিকটা ছিল মেয়েদেরকে বেশি পড়াশোনা না করে, মানে, কম বয়সে বিয়ে দিয়ে দেওয়া, কারণ বেশি পড়াশোনা করে থাকলে ছেলে, মানে, উপযুক্ত ছেলে পাওয়া যায় না। আমাদের আজকের টপিকটা ওইটা ছিল, আলোচনা করছিলাম ওইটা দিয়ে। তো ওই দিয়ে কথা বলা হচ্ছিল আর কি। Also, Khuri, you mentioned about community discouraging women to study further. Yes, yes, that's true. Even me, in my life, I experienced that. I'm not blaming community actually, but some people of my community told me. That's why just I was sharing my experience only. I have heard this before in 2021 from a girl I was talking to back then. Yeah. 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 This thing is there in our community also, not only in our community, in other communities also. And from many other women in our community, friends and, হ্যাঁ, হ্যাঁ, acquaintances, হ্যাঁ। Yes, that's true. That thing is there. That's why I think very few people from our community are doing higher education. Very few. That balance is not there. That's the problem actually. Women and men balance is not there. That's a problem. But when we look together, not men, women, very few people are doing their higher education. Very few. The problem is we do not have too many men who are highly educated, huh? As you said, the balance is not there. Yeah, that's the problem. That's why some people are against of higher education of women. That's the thing. It's a big, big problem, Himanshu. On an average, women would ideally desire around four, five options to look at before finalizing their choice. এহান ডাঙর প্রশ্নহান, হিমাংশু, আগুনে হানতে মি আমার ঠারে মাতুরিতা। But considering লোকেই, কুণ্ডলি, গোত্র, other preferences, আমি তে ওহানও চেয়ার নাই। মুশকিল হানতে ওহান। Four, five options. আমি তে ঔহানও চেনা নাই, আমি বারো। হাই, ঔহানও সমস্যা। মি এবাকা আগুমনিহানতে তোর লগে আমার ঠারে গুজুরিং। তোর লগে আমার ঠারে না গুজুরলে নুঙি না লাগে, মি ইংরেজি গুজুরানি না মনাউরি। আমার মানুর লগে মি ইংরেজি সব গুজুরানি না মনাউরি। মোরতা নুঙি না লাগে মাতিয়া কথা। তো, আগুমনিহানতে মি গুজুরুরিতা, তোর লগে আমার ঠারহানি গুজুরুরিতা। এহান ডাঙর সমস্যাহানি, আমি করতাঙাই কিহান উপায় নেই, কিহান করানি উপায় নেই। Then many women prefer height and a big constraint. High খুরিমা। না হে, ঔতা সেকেন্ডারি। ঔতা মাটি গিয়েও নাগই। আসলে, নিজর, মানে, মাতলো নাই, মানে, মিলিয়া অইলে হবা, এডুকেশনহান মিলানি, এডুকেশনহান মিলানি, লোকে লোকে ঔতা বারো চেয়ার নাই আমার ঔতা। কথা অবধি। আচ্ছা, মহিমা, কত অবধি আছেন? বেশি থাকবো না, আমি বেশি থাকবো না, 5টা বেজে গেছে। আমার আজকে না টপিকটা এত ইন্টারেস্টিং না, কোথা দিয়ে দেখো 1 ঘন্টা কেটে গেছে। তো আমি বেশি থাকবো না, আমার বিয়ে বাড়ি আছে, যেতে হবে। হ্যাঁ। টপিকটা এত ইন্টারেস্টিং, তো এই টপিকে কথা বেরোতেই থাকবে। 1 ঘন্টা কেন, 5 ঘন্টা বসা যায়। কিন্তু আজকে আমার বিয়ে বাড়ি আছে, হবে না। রাতে আসবেন না তো? না, না, আর আসবো না। আজকাল না আমি দিনে একবারই বসছি, সে রাতেই হোক আর বিকেলেই হোক। কারণ দুবার মেনটেন করা কষ্ট হয়। তা আমি ভাবলাম, না, একবারই করব। প্রথম দিকে অত বেশি জানতামও না, তো দুবার দুবার বসতাম, কিন্তু এখন ভাবছি না, একবারই বসবো। তো যাই হোক, এখন বিয়ে বাড়ি আছে, ওখান থেকে আসতে আসতে রাত হয়ে যাবে, রাত করে আর বসবো না, ওর জন্য আমি আগেই বসেছি আর কি। তো এটাই। তো আজকে একটা সুন্দর টপিক নিয়ে আলোচনা হচ্ছিল। তো এই টপিক কন্টিনিউ করব, আমরা আলোচনা করব পরে। অ্যাকচুয়ালি এগুলো আলোচনা করা উচিত, আমি ভাবি। আর আমাদের রেসপন্সিবিলিটি, এটা অ্যাকচুয়ালি সোসাইটির প্রতি আমাদের রেসপন্সিবিলিটি, আমাদের কিছু, মানে কিছু ডিউটি আছে বা রেসপন্সিবিলিটি, দায়িত্ব আছে, তো ওইসব সম্বন্ধে জানা উচিত। হ্যাঁ, একদম। ওইসব সম্বন্ধে জানা উচিত। আর এসব নিয়ে আলোচনাও করা উচিত। তবেই তো সলিউশন বেরোবে, নালে তো আমরা ওইভাবেই পড়ে থাকবো। খুড়ি, তিতে হারপাউরি এবাকার পরিস্থিতি, তুমি নিজেই এই সমস্যা ফেস করিয়া আসো থাং। হাই, ঔহানও ঠিক মাত্তানি, হাই, ঔহান নাই সমস্যাহান। আমার তাতে, তিতে হারপাসতে অর্পিতা ডাঙর অসে। তো, স্বাভাবিক বাপক মালক হিসাবে আমি তে চেইতাঙাই নাই হবা, শৌগর আতে তেরে দেনা, ঔহান মনিতাঙাই। ঔহান স্বাভাবিক কথাহান নাই, হিমাংশু। হুদ্দা মোর শৌ বুলিয়া নাগই, এ সমস্যাহান আমারতা আছে, ঔহান মাতুরিহান আর কি। ইন জেনারেল মাতুরিহান। Not particular my topic. হারপেইলে তা মোর টপিকহান হুদ্দা পার্টিকুলার টপিকহান বুলিয়া মাতুরিহান নাগই। পার্টিকুলার কেসহান নাগই এহান। অ্যাকচুয়ালি এহান ইন জেনারেল মানে সমস্যাহান কিন্তু আমারতা সমাজে। ঔহানেই মাতুরিহান। তো মাতলু নাই মোর সময়ত অসিল। মোর দাদা গেছে বাবারে, কি আপত্তি, মোরে লেরিক তামকরানি নাত্তা। মি বারো না করুরি না, ঔহান না অইতই। লাকিলি মোরতা উসাদে নাসে যেতাও। ঔহান মোর ভাগ্যহান। ভাগ্য তো থানা লাগতই। হুদ্দা নিজে মি ঔহান বিশ্বাস করুরি, হিমাংশু। মি এক্ষেত্রে ভাগ্যর কথাও বিশ্বাস করুরি। মানু দুগো কিছুদিন আস্তা জীবনহান থাইতাঙাই, ঔহান নিশ্চয়ই কিতাহান থাইতই সম্পর্কহান। আগের এসাদে খালকরুরি আর কি। মাতে নুয়ারতৌ how much I am scientific or not. কতিহান সায়েন্টিফিক মি মাতে নুয়ারতৌ, কিন্তু মোরতা ঔহান মনে অর। ঔহান তি মি মাতিয়া বা মনিয়া নাওর। हाथ में नहीं है, হ্যাঁ, হায়। মি ঔহান বিশ্বাস করুরি। এহান বিশ্বাস করুরি, জীবন মৃত্যু অর বিবাহ, হায়। মোরতা ঔসাদে লাগের। কারণ মানু আগর লগে সারা জীবন থানা, ঔহান আপ্পানেই থাং। এসাদে মি বিশ্বাস করুরি ঔহানি। তো ঔহানেতে, তো এর সমস্যাহান কিন্তু এহানলো জবর খালকরানি থক। ঔসাদে লাগের আর কি। তি বালা ইলে, হিমাংশু? Recovering quickly now. Thank you for asking. আচ্ছা, হাইয়ে, পইলাতই আংকরাই থকসিল, মি বারো মোর য়ারিহানাত গই গইয়া তরে আংকরে নুয়ারেসু। ওর মহিমা বুলি আহাসে, তেইও গারিগো নুয়ারিরিগো, তেইও আহাসে, তেইরেও আংকরলু, তরে আংকরানি পাহুরে পড়েসুগা। হায়, হায়। হায়, যতন ল না নিজরে, গারিগো যতন লইস। কিত্তাও নেই খুড়ি। হায়, পাহুরে পড়েসু আমি, য়ারিহান দিয়া থাইতে, গুজুরিয়া থাইতে। হবা থাক হিমাংশু। হবা থাক। কাম করি খা বেটি লইয়া। নিজর কা, সমাজর কা। মি এহানাত বিশ্বাস করুরি। হুদ্দা নিজর কা নাগই। নিজর লগে সমাজর কা। যেহানি পারিয়ার উহানি। নুয়ারিয়ার তাতে নুয়ারিয়ার না। যেহানি যেহানি পারিয়ার, উহানি উহানি করিক। আনি। হায় খুড়ি। খানাতে পারার ভাত খানা, হিমাংশু? হায় খুড়ি, হায়, হায়, হায়। খানাহান আসলে কাহানি কিতা যে পড়িল, খানাও হিন পেয়া নেওয়া নাং করুরিতা। আজি লম করিক। হায় খুড়ি, আহিঙ্গা, হমা থাইল। হায়, হবা থাক। আছি ম্যাম, কাল দেখা হবে, বিয়ে বাড়ি যাব তো, তাই রেডি হতে হবে। হ্যাঁ, ভালো থাকবেন। হ্যাঁ, মহিমা, আমিও ভাবছিলাম শেষ করি। টেক কেয়ার, আমার কিউট কাকিমা। কাল দেখা হবে। হ্যাঁ, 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 কাল দেখা হবে, আবার আসবো, আবার কথা বলবো। তো ভালো থেকো, নিজেকে যত্ন করবে, মহিমা। তো thank you everyone for joining me, for listening me, for talking to me. Let me conclude today. Nice to meet you all. ভালো থাকবেন, সাবধানে যাবেন। হ্যাঁ, হ্যাঁ, হ্যাঁ। হ্যাঁ, তুমিও সাবধানে থেকো, ভালো থেকো। হ্যাঁ। আবার দেখা হবে, কাল দেখা হবে, হ্যাঁ, কাল দেখা হবে। আবার দেখা হবে সবার সঙ্গে। ধন্যবাদ জানাই। আজ এখানে শেষ করব। আবার কালকে আসবো, কাল দেখা হবে। Meet you again. Thank you. নমস্কার।